다레골 앞강에 겨울이 깊게 찾아왔어요. 강물이 얼기 시작했어요. 바람도 거신 것이 아주 추워요. 추워! 오래간만에 농장에 나왔어요. 농장 일상이죠. 운동 삼아서 둘러볼 겸 나왔죠. 강 보니까 마음이 시원한 거 있죠. 확 트여요. 마음이 후련한 것이 좋습니다. 강물 구경하면서 농장 한바퀴. 겨울 일상 농부 힐링하면서 지내고 있답니다. 날씨가 많이 추워졌어요. 겨울다운 날씨 아주 좋습니다. 즐김하는 요즘이에요. 농장에도 왔더니 헐헐 벌판이에요. 아주 고요하죠? 네. 보니까 산새들이 자리 지키고 있더라고요. 까마귀가 어찌나 반갑게 울어대는지... 정겨워요. 네. 오늘은 운동 삼아 둘러보러 왔다가 네. 즐거운 마음으로 퇴근까지 합니다. 퇴근을 합니다. 예. 농부의 겨울 일상 오늘 함께 해주셔서 감사합니다. 즐거운 저녁 보내세요. 보러 오세요. versus 다음 영상에서 만나요.